ฐิญาณัง ฐิติภูตัง ฐิติธัมมัง ขอเชิญท่านฟังในทรัพย์แท้สามประก๋าน ประก๋านตี้นึ่ง ฐิติญาณังเป๋นฐาน ปัญญาเบ่งบาน จิตนิ่งรู้แจ้งสดใส ฐิติภูตังบอกต่อให้ฟังประก๋านตี้สอง รู้เห็นเรื่องรอง จิตพ้นจ๋ำกัดเงื่อนไข มุมมองทุกสิ่ง รู้แจ้งความจริงแบบใน ธรรมจักษ์ชุบใจ ไม่มีสิ่งใดเข้าบัง ประก๋านตี้สาม ทรัพย์นี้งดงามนักหนา พระท่านบอกว่าก็คือฐิติธัมมัง ธรรมเดิมที่แท้ พ้นจากสังขารธรรม จิตว่างเลิศล้ำ หรือสุญญตานิพพาน ฐิติญาณัง ฐิติภูตัง ฐิติธัมมัง พระธรรมปลูกฝัง ชาวพุทธรู้เห็นประสาน อานาปานสติ จิตรู้จิตตื่นเบิกบาน ทรัพย์สามประก๋าน ล้วนมีติดตัวทุกคน ประก๋านตี้สาม ทรัพย์นี้งดงามนักหนา พระท่านบอกว่าก็คือฐิติธัมมัง ธรรมเดิมที่แท้ พ้นจากสังขารธรรม จิตว่างเลิศล้ำ หรือสุญญตานิพพาน ฐิติญาณัง ฐิติภูตัง ฐิติธัมมัง พระธรรมปลูกฝัง ชาวพุทธรู้เห็นประสาน อานาปานสติ จิตรู้จิตตื่นเบิกบาน ทรัพย์สามประก๋าน ล้วนมีติดตัวทุกคน พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต พื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชน ต้านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาส ต้านผู้อำนวยก๋าน สถานีวิทยุคลื่นนี้ น้อมเกณฑ์เวรถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง น้อมนำเอารายก๋านนี้ มาอู้มาจ๋า มาอธิบายเพิ่มเติม เป๋นปฏิภรณ์หื้อบรรดาญาติโยมสาธุชน นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ทำผิดพลาด คลาดเคลื่อนจากความเป๋นจริง เมื่อปะกั๋นแล้วจะได้นำปาญาติโยม กราบพระไหว้พระ โยขันแก้วห้าโกฏหากเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณป้อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋ โยขันแก้วห้าโกฏหากเน่อ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิ มากัญจิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปะโต จานานัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณาโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมะฐานัง นิพพานาธิกะโมปะยัง นะมามิ กัมมะฐานะทายะกา จริยัง นิพพานะมัคคุเตสะกัง อัจจะโย โน ภันเต อัจจะคะมา ยะถาพะลัง ยะถามูละหัง ยะถากุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะฐานะทายะกา จริยา สังคะเตสุ ปัญจะรัตเนสุ อะตีเต วา ปัจจุปันเน วา อะวิ วา ยะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะทะนะการะ วา มะการิมหะ เต มะยัง อัจจะยัง อัจจะยะโต ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิกัณหันตุ กัมมันตุ อะยะติง สังวะระยามะ อะยะติง สังวะริสสามะ นะปุเนวัง ปะฏิการิสามะ พุทธปูจา มหาเตจะ ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภะปูจา ระเหปูจายะโต พุทเทยะติวา สาวะเก ปะปัญจะสะมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกะปุญญะสังขาตุง อิเม ธามาภิเกนะจิ อิมินา อะเกตุปะปุพพาราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสวานุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ คัมมามหาเส นิพพานะปัจจะโย โหตุโน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง นะโมเม สัพพะพุทธานัง ทวัตติงสะวะระลักขะโณ ตัณหังคะโร มหาวีโร เมธังคะโร มหายะโส สะระณังคะโร โลกะหิโต ทีปังคะโร จุตินทะโร โกณฑัญโญ จะนะปะโมกโข มังคะโร ปุริสาสะโภ สุมะโน สุมะโน ธีโร เรวะโต รัตถิวัฑฒะโน โสภิโต กุณะสัมปันโน อะโนมะทัสสี จะนุตตะโม ปะทุโมโร กะปะโจโต นะระโท วะระสะระถิ ปะทุมุตตะโร สัตถะสาโร สุเมโธ อัคคะปุคคะโล สุจะโต สัพพะโลกะโก ปิยะทัสสี นะระสะโภ อัตถะทัสสี กะรุณิโก ธัมมะทัสสี ธัมโม นุโท สิทธัตโถ อะสะโม โลเก ทิโส จะ วัฑฒะตัง วะโร ปุสโส จะ ปะวะโร พุทโธ วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถา เวสสะโภ สุขะทายะโก กะกุสันโธ สัตถะวะโห โกนะกะมะโน ระณัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักยะปุงคะโว อัฏฐะวิสสะติ สังขาตา อิเม พุทธา มะหิทธิกา กะรุณากุณะสัมปันนา สัพพะโลกาภิปูจิตวา เอเต ตัสสะ ปะระ พุทธา อุตตะมา อัคคะปุคคะลา เตปิ สังฆะกุณา สุปิติเย อะมะตัง ปะทะ เอเต พุทธา อะตีตา จะ มังคะลา โหนติ สัพพะทา อัฏฐะวิสสะติ เม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา ปะเรนะ จะ เตปิ โน อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อัฏฐะวิสสะติ เม พุทเธ โย นะโร สะระณัง คะโต กัปปาณิ สัตถะสะหัสสานิ ทุคคะติง โส นะ คัจฉันติ อัฏฐะวิสสะติ พุทธะปะริตตัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสัสสะโต ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสัสสะโต ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสัสสะโต ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยัสสานุสะระเณนะปิ อันตะริกเขปิ ปาณิโน ปะติฏฐะมะติ คัจฉันติ ภูมิยัง วิยะสัพพะทา สัพพูปะทะวา จะรัมหา จะคะโจราภิสัมภะวา คะนะนา นะจะมุตตานัง ปะริตตันตัง พะนะมาเห เอวะเม สุตตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะทะโวจะ ปุทธะปุพพัง ภิกขะเว เทวาสุระสังคะโม สะมุปะยุลลาโห อะโหสิ อะถะโข ภิกขะเว สะโก เทวานะมินโท เทเว ตาวะติงเส อามันเตสิ สัจเจ มาริสา เทวานัง สังฆามะคะตานัง อุปาชายะ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา มะเมวะ ทัสสะมิง สะมะเย ทัชชะคัง อุโรกะยะตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ เม ทัชชะคัง อุโรกะยะทะ อะถะ ปะชาปะติสะ เทวะราชัสสะ ทัชชะคัง อุโรกะยะทะ ปะชาปะติสะ หิโว เทวะราชัสสะ ทัชชะคัง อุโรกะยะตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ ปะชาปะติสะ เทวะราชัสสะ ทัชชะคัง อุโรกะยะทะ อะถะ อิสานะ อะถะ วะรุณัสสะ เทวะราชัสสะ ทัชชะคัง อุโรกะยะทะ วะรุณัสสะ หิโว เทวะราชัสสะ ทัชชะคัง อุโรกะยะตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ วะรุณัสสะ เทวะราชัสสะ ทัชชะคัง อุโรกะยะทะ อะถะ อิสานัสสะ วะ เท อิสา อะถะ อิสานัสสะ เทวะราชัสสะ ทัชชะคัง อุโรกะยะทะ อิสานัสสะ หิโว เทวะราชัสสะ ทัชชะคัง อุโรกะยะตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ ติ ทัง โข ปะนะ ภิกขะเว สักกัสสะ วา เทวานามินทัสสะ ทัชชะคัง อุโรกะยะตัง ปะชาปะติสะ วา เทวะราชัสสะ ทัชชะคัง อุโรกะยะตัง วะรุณัสสะ วา เทวะราชัสสะ ทัชชะคัง อุโรกะยะตัง อิสานัสสะ วา เทวะราชัสสะ ทัชชะคัง อุโรกะยะตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิเยทะ ปิ โน ปิ ปะหิเยทะ ตัง ขิสสะ เหตุ ตะ โข หิ ภิกขะเว เทวานามินโท อะวีตะราโค อะวีตะโสโห อะวีตะโทโส อะวีตะโมโห ภิรุจฉัมภิ อุตตะราสี ปะรายิติ อะหัญจะ โข ภิกขะเว เอวัง วะทามิ สัจเจ ตุมหากัง ภิกขะเว อะรัญญะคะตานัง วา รุกขะมูละคะตานัง วา สุญญาคะระคะตานัง วา อุปาชายะ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา มะเมวะ ทัสสะมิง สะมะเย อะนุสสะระยะทา อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ มะมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ มัง อะนุสสะระยะทะ อะถะ ธัมมัง อะนุสสะระยะทะ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ ธัมมัง อะนุสสะระยะทะ อะถะ สังฆัง อะนุสสะระยะทะ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สังฆัง หิ โว ภิกขะเว อะนุสสะระตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ ตัง ขิสสะ เหตุ ตะถาคะโต หิ ภิกขะเว อะระหัง สัมมาสัมพุทโธ วีตะราโค วีตะโทโส วีตะโมโห อะภีรุ อะฉัมภี อะนุตตะราสี อะปะรายิติ อิทัมมะโวจะ ภะคะวา อิทัง วัตถวานะ สุคะโต อะถาปะรัง เอตะทะโวจะ สัตถา อะรัญเญ รุกขะมูเล วา สุญญาคาเร วา ภิกขะโว อะนุสสะเรถะ สัมพุทธัง ภะยัง ตุมหะกา โน สิยา โน เจ พุทธัง สะระยะกะ สะระยะทา โลกะเชฏฐัง นะระสะภัง อะถะ ธัมมัง สะระยะทา นิยยานิกัง สุเทสิตัง โน เจ ธัมมัง สะระยะทา นิยยานิกัง สุเทสิตัง อะถะ สังฆัง สะระยะทา ปุญญะเขตตัง อะนุตตะรัง เอวัม พุทธัง สะรันตานัง ธัมมัง สังฆัญจะ ภิกขะโว ภะยัง วา สัมภิทัตตัง วา โรมะหังโส นะเหสสะตีติ ทัชชะกะปะริตตัง ทัชชะกะสุตตัง นิฏฐิตัง เอวัมเม สุตตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อารามะ ตะระโข ภะคะวา ภิกขุ อามันเตสิ bhikkhavo ti bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ekādasānisaṃsā pāṭikaṅkhā. Katame ekādasa? Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho kālaṃ karoti, uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. Mettāsuttaṃ niṭṭhitaṃ. Ahaṃ sukhito homi, ahaṃ avero homi, ahaṃ abyāpajjho homi, ahaṃ anīgho homi, ahaṃ sukhī attānaṃ pariharāmi. Dasasu disā sabbe sattā averā hontu, abyāpajjhā hontu, anīghā hontu, sukhī attānaṃ pariharantu. Ahaṃ sukhito homi, aniddukkho homi, avero homi, abyāpajjho homi, anīgho homi, sukhī attānaṃ pariharāmi. Sabbe sattā sukhitā hontu, niddukkhā hontu, averā hontu, abyāpajjhā hontu, anīghā hontu, sukhī attānaṃ pariharantu. Idaṃ no puññabhāgaṃ rājādhīnañca sabbasattānaṃ dema. Idaṃ no puññaphalaṃ nibbānassa paccayo hotu no niccaṃ. เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะเป๋นธรรมบรรยาย เป๋นธรรมปฏิภรณ์หื้อบรรดาญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังธรรมะอันเป๋นปฏิภรณ์ หื้อบรรดาญาติโยมตี้อยู่ตางบ้าน ฟังกั๋นเป๋นอาหารใจ๋ มีพระบาลีกล่าวว่า ธัมโม หะเว รักขะติ ธัมมะจารี ธัมโม สุจิณโณ สุขะมาวะหาติ เอสานิสังโส ธัมเม สุจิณเณ นะ ทุคติง คัจฉติ ธัมมะจารี แปลว่า ธรรมะย่อมรักษาผู้ประพฤติธรรม ธรรมที่บุคคลประพฤติดีแล้ว ย่อมนำสุขมาหื้อ อันนี้เป๋นอานิสงส์ในธรรมที่ประพฤติดีแล้ว ผู้ประพฤติธรรมย่อมบ่ไปสู่ทุคคติ อันผู้ใดรักษาธรรม ธรรมย่อมรักษาผู้นั้น แต่คำว่าธรรมนั้นหมายถึงสุจริตธรรม กุศลธรรม บ่ได้หมายทุจริต หรืออกุศล บุคคลผู้ใดรักษาสุจริตธรรมหรืออกุศลธรรม สุจริตธรรมหรืออกุศลธรรมก็ฮักษาผู้นั้น หื้อผู้นั้นมีอายุ วรรณะ สุขะ พละ ปฏิภาณตลอดกาลนาน ฮักษาผู้นั้นหื้อปลอดภัยอันตราย เวลาผู้นั้นต๋ายแล้วก็ฮักษาบ่หื้อไปเกิดในทุคคติ มีหม้อนรกเป๋นต้น ผู้ที่รักษาธรรมคือประพฤติอยู่ในสุจริตธรรม หรือกุศลธรรม ย่อมมีอายุยืนนาน พร้อมทั้งวรรณะ สุขะ พละ ปฏิภาณนั้น ย่อมมีกล่าวในพระสูตรต่างๆ มีจักรวัตติสูตรเป๋นต้น ส่วนตั๋วอย่างนั้นมีอยู่ในมหาธรรมปาลชาดก ซึ่งจะยกมาแสดงในบัดนี้ว่า กาละล่วงแล้วมา เมื่อครั้งพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ในกรุงพาราณสีปู๊น มีพราหมณ์ผู้นึ่งซึ่งเป๋นผู้รักษากุศลกรรมบถ 10 ประก๋าน จื้อว่าธรรมปาละ อยู่ในบ้านธรรมปาละ ในตระกูลของพราหมณ์ธรรมปาละนั้น ย่อมมีผู้ยินดีในกุศลทั้งนั้นโดยที่สุด แต่ธาตุกรรมกรของเขา ก็ยินดีในก๋านหื้อตานฮักษาศีล คราวนั้นพระโพธิสัตว์เจ้าได้เกิดในตระกูลนั้น ได้จื้อว่าธรรมภารกุมาร เวลาเติบโตแล้ว ป้อแม่ก็ได้ส่งไปเฮียนศิลปะอยู่ในเมืองตักกศิลา ท่านธรรมภารกุมารได้เฮียนอยู่ในสำนักอาจ๋ารย์ทิสาปาโมกข์ จ๋นมีความฮู้ดีกว่าศิษย์ตังหลาย ครั้งนั้นบุตรคนใหญ่ของอาจ๋ารย์ต๋ายลง อาจ๋ารย์มีอันเตวสิกแวดล้อม พร้อมด้วยหมู่ญาติร้องร่ำไห้คร่ำครวญ จัดก๋านเผาศพอยู่ในป่าจ๊า ต่างคนต่างร้องร่ำไห้คร่ำครวญอยู่ด้วยกั๋นทั้งนั้น แต่ธรรมภารกุมารผู้เดียวบ่ฮ้องพิไรรำพัน เมื่อเผาศพเสร็จแล้วปิ๊กมา หมู่มานพ 500 ต่างก็ไปนั่งใก้อาจ๋ารย์ รำพันเถิงผู้ต๋ายว่า น่าเสียดายแต๊เนาะ มานพน้อย พร้อมด้วยกิริยามารยาทเช่นนี้ มาพรากไปจากป้อจากแม่ ต๋ายเสียยังหนุ่มยังแน่น ธรรมภารกุมารนั่งอยู่ตี้หั้นตวย จึงถามขึ้นว่า ดูก่อนต้านตังหลายเหย หนุ่มก็ทำไมเล่าจึงต๋ายเสียแต่ยังหนุ่ม ตี้ต๋ายเสียแต่ยังหนุ่ม บ่ควรบ่ใจ้หรือ แน่ ต้านเปื้อนธรรมภาระ ต้านบ่ฮู้จักความต๋ายของสัตว์ดอกหรือ เฮาฮู้ แต่บ่มีใผต๋ายแต่ยังหนุ่ม แก่แล้วจึงต๋าย สังขารทั้งหลายทั้งปวงของบ่เตี้ยง มีแล้วบ่กลับมี บ่ใจ้หรือ จริงเปื้อน สังขารบ่เตี้ยง แต่ก็แต่ว่าสัตว์ตังหลายบ่ต๋ายแต่ยังหนุ่ม เมื่อแก่จึงต๋าย เถิงซึ่งความเป๋นของบ่เตี้ยง ในเรือนต้านบ่มีใผต๋ายหรือ มีต๋ายเหมือนกั๋นเปื้อน แต่บ่ต๋ายเมื่อหนุ่ม แก่แล้วจึงต๋าย ข้อนี้เป๋นประเพณีในตระกูลของต้านหรือ เออ เป๋นประเพณีของตระกูลเฮา มานพเหล่านั้นจึงเก็บความในใจ๋ไปเล่าหื้ออาจ๋ารย์ฟัง อาจ๋ารย์จึงฮ้องธรรมภาระกุมารมาถามว่า แน่ ธรรมภาระ ตี้ต้านว่าคนในตระกูลต๋นบ่ต๋ายแต่ยังหนุ่มจริงหรือ จริงขอรับ เมื่ออาจ๋ารย์ได้ฟังจึงกึ๊ดว่า กำตี้เจ้าธรรมภาระอู้นี้น่าพิศวง เฮาจักไปถามป้อธรรมภาระดู ถ้าจริงดังนั้นเฮาจะบำเพ็ญธรรมเช่นนั้นพ่อง อาจ๋ารย์จัดก๋านเผาศพบุญแล้ว ล่วงมาได้ 7-8 วัน จึงฮ้องธรรมภาระเข้ามาสั่งว่า เฮามีธุระจะจากบ้านไปหลายวัน เจ้าจุ่งคอยควบคุมสอนศิลปะหื้อแก่มานพเหล่านี้ว่า นี้ กว่าเฮาจะปิ๊กมา ครั้นสั่งแล้วก็เก็บกระดูกแปะมาวางหื้อสะอาดแล้วใส่กระสอบ หื้อบุรุษผู้อุปัฏฐากถือตวยไป ออกจากเมืองตักกศิลาไปโดยลำดับ จ๋นเถิงหมู่บ้านนั้นก็แอ่วถามเรื่องเถิงเฮือนป้อแม่ธรรมภาระ ฮู้แห่งแล้วก็ไปยืนอยู่ตี้ประตู๋เฮือน หมู่ทาสของพวกพราหมณ์ก็มาปบเข้าก่อน ฮู้เรื่องว่าเป๋นอาจ๋ารย์ของธรรมภาระกุมาร ต่างคนก็ต่างรับร่มรับรองเท้าตี้อาจ๋ารย์ รับกระสอบกระดูกตี้อุปัฏฐากแล้ว เข้าไปบอกพราหมณ์ต๋ามตี้อาจ๋ารย์สั่ง พราหมณ์ทราบความตี้ออกมาตี้ประตู๋เฮือนโดยเร็ว เชิญหื้ออาจ๋ารย์เข้าไปนั่งตี้บัลลังก์แล้วก็ทำกิจต๋ามสมควร มีล้างเท้าหื้อเป๋นต้น จ๋นเถิงจัดอาหารหื้อบริโภค เมื่ออาจ๋ารย์บริโภคแล้วนั่งสนทนากั๋นอยู่ต๋ามสบาย จึงแส้งบอกว่า ต้านพราหมณ์ธรรมภาระ บุตรของต้านเป๋นคนตี้มีปัญญา เฮียนฮู้จบไตรเพท เสร็จสิ้นศิลปะ 14 ประก๋านแล้ว แต่มาเกิดโรคบ่สบายขึ้นอย่างนึ่ง เถิงความต๋ายเสียแล้ว สังขารทั้งหลายทั้งปวงเป๋นของบ่เตี้ยง ต้านจะได้เศร้าโศกเลย พราหมณ์ได้ฟังดังนั้นก็ปรบมือหัวเราะดังใหญ่ อาจ๋ารย์ถามว่า ต้านหัวเราะทำไม ลูกฉันยังบ่ต๋าย ตี้ต๋ายนั้นจะเป๋นคนอื่น อาจ๋ารย์แก้กระสอบนำกระดูกออกหื้อดู แล้วก็บอกว่า นี่แหละกระดูกของลูกต้าน บ่ใจ้นี่จักเป๋นกระดูกแพะหรือกระดูกสุนัข อย่างใดอย่างนึ่งเป๋นแน่ ลูกฉันยังบ่ต๋าย เพราะในตระกูลของฉันบ่มีใผเกยต๋าย แต่ในเวลายังเด็กยังหนุ่ม ตลอดเถิงเจ็ดชั่วคนมาแล้ว ท่านพูดปด ขณะนั้นคนในบ้านของพราหมณ์นั้นก็ปากั๋นตบมือหัวเราะ ใค่หัวกั๋นซ้าวเหีย เมื่ออาจ๋ารย์ทิสาปาโมกข์หันอย่างนั้น ก็เกิดอัศจรรย์ใจ๋ จึงถามว่า ในตระกูลของท่านบ่มีคนหนุ่มๆ ละอ่อนละอ่อนต๋ายด้วยโรคอันใด สิ่งใดเป๋นหัวข้อวัตรของท่าน สิ่งใดเป๋นพรหมจรรย์ของท่าน ก๋านตี้เด็กๆ หนุ่มๆ ในตระกูลของท่านบ่ต๋ายเนี่ย เป๋นผลแห่งก๋านประพฤติดีในสิ่งอันใด ขอท่านจงบอกแก่ข้าพเจ้าด้วยเต๊อะ พราหมณ์จึงบอกว่า หมู่เฮาประพฤติธรรม หมู่เฮาบ่กล่าวเท็จ หมู่เฮาบ่ทำบาปกรรม หมู่เฮาละเว้นบาปกรรมตี้บ่ดีทั้งหมดทั้งปวงเสีย เพราะฉะนั้นละอ่อนหนุ่มๆ น้อยๆ หมู่เฮาจึงบ่ต๋าย หมู่เฮาบ่ชอบความฮู้ความหัน ความประพฤติของอสัปปุรุษ ของคนตี้บ่ดี หมู่เฮาชอบแต่ความฮู้ความดี ความประพฤติของสัปปุรุษ คือของคนดี พวกเฮาบ่คบคนตี้บ่ดี บ่คบคนบาป คบแต่คนดี คือคบคนมีบุญ เพราะฉะนั้นเด็กๆ หนุ่มๆ ของหมู่เฮาจึงบ่ต๋าย หมู่เฮาชอบก๋านหื้อตาน เมื่อก่อนจะหื้อตานก็ดีใจ๋ ขณะหื้อก็ดีใจ๋ หื้อแล้วก็ดีใจ๋ เพราะฉะนั้นละอ่อนหนุ่มๆ เด็กๆ น้อยๆ หมู่เฮาจึงบ่ต๋าย หมู่เฮาได้หื้อตานแก่สมณพราหมณ์ และแก่คนเดินทาง คนกำพร้า คนขอตานอยู่เสมอ เพราะฉะนั้นเด็กๆ หนุ่มๆ ของหมู่เฮาจึงบ่ต๋าย หมู่เฮาบ่นอกใจ๋ภรรยา ข้างพวกภรรยาก็บ่นอกใจ๋หมู่เฮา หมู่เฮาประพฤติพรหมจรรย์ในหญิงอื่น เว้นแต่ภรรยาของพวกเขา เพราะฉะนั้นเด็กๆ หนุ่มๆ ของหมู่เฮาจึงบ่ต๋าย หมู่เฮาเว้นจากก๋านฆ่าสัตว์ ก๋านลักขโมย ก๋านกล่าวเท็จ ก๋านดื่มน้ำล่อยาเมาอยู่เสมอ เพราะฉะนั้นเด็กๆ หนุ่มๆ ของหมู่เฮาจึงบ่ต๋าย บุตรตี้เกิดในพวกภรรยาตี้ดีของหมู่เฮาจึงเป๋นคนฉลาด มีปัญญามาก ได้ศึกษาเล่าเรียนมาก เพราะฉะนั้นเด็กๆ หนุ่มๆ ของหมู่เฮาจึงบ่ต๋ายแต่หนุ่มๆ หมู่เฮาทุกคนทั้งป้อทั้งแม่ทั้งปี้ทั้งน้อง แม่ญิงปี้ญิง ปี้ญิงน้องญิง ล้วนประพฤติธรรมตี้เป๋นสุจริต เป๋นบุญกุศลทั้งนั้น หมู่เฮามุ่งประโยชน์ทั้งในชาตินี้และชาติหน้า เพราะฉะนั้นเด็กๆ หนุ่มๆ ของหมู่เฮาจึงบ่ต๋าย ทาสทาสี คนอาศัยเลี้ยงชีพ คนรับใช้ คนทำก๋านทำงานของหมู่เฮาทั้งหมด ล้วนแต่ประพฤติธรรมเพื่อประโยชน์ในชาติหน้าทั้งนั้น เพราะฉะนั้นเด็กๆ หนุ่มๆ ของหมู่เฮาจึงบ่ต๋าย นี่แน่ท่านอาจ๋ารย์ ธรรมย่อมรักษาผู้ประพฤติธรรม ธรรมตี้บุคคลประพฤติดีแล้ว ย่อมนำความสุขมาหื้อ ก๋านตี้ธรรมนำความสุขมาหื้อนี่แหละ เป๋นอานิสงส์ในธรรมตี้ประพฤติดีแล้ว ผู้ประพฤติธรรมย่อมบ่ไปสู่ทุกขติ ธรรมย่อมรักษาผู้ประพฤติธรรม เหมือนร่มคันใหญ่รักษาบุคคลบ่หื้อเปียะในเวลาฝนตก บ่หื้อแดดส่องในเวลาแดดออก ฉะนั้นธรรมปาละผู้เป๋นบุตรของเฮา เป๋นผู้ตี้ธรรมคุ้มครองไว้แล้ว ต้องยังมีความสุขอยู่ กระดูกนี้ต้องเป๋นกระดูกของผู้อื่นเป๋นแน่ เมื่ออาจ๋ารย์ทิสาปาโมกข์ได้ฟังดังนั้น จึงว่าก๋านตี้ข้าพเจ้ามานี้ จื้อว่าเป๋นก๋านมาดี ว่าดังนี้แล้วก็ขอโทษและบอกว่า นี่เป๋นกระดูกแปะ ข้าพเจ้าได้นำมาเพื่อทดลองท่าน บุตรของท่านสบายดี บ่มีโรคภัยอันใด ท่านจุ่งหื้อธรรมตี้ท่านรักษานี้แก่ข้าพเจ้าพ่อง แล้วก็จดเอาหัวข้อธรรมะลงไว้ในสมุดของตน เมื่อพักผ่อนอยู่ตี้หั้นได้ 2-3 วัน แล้วก็ลากลับปักปิ๊กปอกเมืองตักกศิลา สั่งสอนศิลปวิทยาหื้อแก่ธรรมปาละจ๋นหมดจ๋นเสี้ยงเชิงแล้ว ก็ส่งกลับบ้าน เรื่องนี้เป๋นเรื่องจี้หื้อหันว่า สุจริตธรรมเป๋นกุศลธรรม อันได้แก่กุศลกรรมบถ 10 ประก๋าน คือบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดกาเมสุมิจฉาจาร บ่กล่าวเท็จ บ่กล่าวส่อเสียด บ่กล่าวกำหยาบคาย บ่กล่าวกำเหลวไหล บ่โลภเอาของคนอื่น บ่ปองร้ายคนอื่น บ่หันผิดเป๋นถูก รวม 10 ประก๋านดังตี้กล่าวมานี้ เมื่อผู้ใดฮักษาได้ คือกระทำต๋ามตี้ได้สุจริตธรรม กุศลธรรม 10 ข้อเนี้ย ย่อมฮักษาผู้นั้นไว้หื้อปลอดภัยอันตราย บ่หื้อต๋ายแต่ในเวลายังละอ่อนหนุ่มสาว หากตระกูลใด บ้านเรือนใด ครอบครัวใด ประพฤติสุจริต หรือกุศลกรรมบถ 10 ประก๋านนี้ได้แล้ว ทั้งยินดีในก๋านหื้อตาน ฮักษาศีล ก๋านฟังธรรม ในบ้านเรือนนั้น ครอบครัวนั้น ย่อมมีแต่ผู้มีอายุยืน บ่มีผู้ต๋ายในเวลายังเด็ก ยังหนุ่มสาว เหมือนกับตระกูลมหาธรรมปาลกุมารตี้ยกเป๋นตั๋วอย่างเนี้ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้ก็ถือว่าเป๋นอาหารใจ๋อย่างนึ่ง ตี้นำมาอู้เอิ้นเจริญปอน เป๋นปฏิภรณ์กับบรรดาญาติโยมสาธุชนตี้อยู่ตางบ้าน สมนัยยะวัจนะประพันธ์ตี้ท่านกล่าวเอาไว้เบื้องต้นว่า ธัมโม รักขติ ธัมโม หะเว รักขติ ธัมมจารี ธัมโม สุจิณโณ สุขมาวหาติ เอสานิสังโส ธัมเม สุจิณเณ นะ ทุคติง คัจฉติ ธัมมจารี ธรรมะย่อมรักษาผู้ประพฤติธรรม ธรรมตี้บุคคลประพฤติดีแล้ว ย่อมนำความสุขมาหื้อ อันนี้เป๋นอานิสงส์ในธรรมตี้ประพฤติดีแล้ว ผู้ประพฤติธรรมย่อมบ่ไปสู่ทุกขติเป๋นต้น เมื่อญาติโยมสาธุชน ท่านผู้ฟังตังหลายตี้ฟังอยู่ตางบ้าน ฟังแล้วนำไปพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ในฐานะตี้เป๋นพุทธบริษัท มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว เฮาต้านตังหลาย เปิ้นบอกว่า ก้าของคนอยู่ตี้ผลของงาน ก้าของครูบาอาจ๋ารย์อยู่ตี้ความสำเร็จของลูกศิษย์ ก้าของชีวิตอยู่ตี้ก๋านฮู้จักแก้ปัญหา ก้าของปวงประชาอยู่ตี้ก๋านฮู้จักเคารพกฎหมาย ก๋านทำดีก็ถือว่า ก๋านทำดีก็คือดีถูกตี้ถูกตางมีก้า ก๋านทำดีถูกเวลาค่ามหันต์ ก๋านทำดีถูกบุคคลผลอนันต์ ก๋านทำดีด้วยความหมั่นนั่นแหละดีนะ เป๋นต้น จึงนำมาอู้เอิ้นเจริญปอน บรรดาญาติโยมสาธุชนตี้ฟังอยู่ตางบ้าน มีศีลจะไปไหนในแหล่งหล้า ย่อมสง่าในสังคม ข่มเกรงขาม ทั้งกล้าหาญชาญฉลาดปราดเปรื่องนาม บ่ครั่นครามคราเข้าไปในสังคม ถ้าเฮามีศีลมีสัตย์ เป๋นสัจธรรมตี้เกิดขึ้นกับตั๋วกับตนเฮาต้านทุกคน ฉะนั้นถือว่าทุกคนทุกท่านมีหลักยึดหลักประพฤติอยู่ในใจ๋แล้ว แม้ทำ แม้สร้าง แม้ประพฤติ แม้ปฏิบัติ ถือว่าเป๋นสัจธรรมตี้เกิดขึ้นกับตั๋วกับตนเฮาต้านตังหลาย น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ เฮาสามารถรังสรรค์เลือกสรรเอาสิ่งตี้ดี สิ่งตี้เป๋นมงคล สิ่งตี้เป๋นมังคละตี้เกิดกับตั๋วกับตนเฮาทุกคนทุกท่าน ในฐานะตี้เฮาเป๋นพุทธบริษัทเนาะ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ อย่างน้อยๆ ก็สร้างสมบุญบารมี บางทีบางครั้งเปิ้นบอกว่า มนุษย์สมบัติก็บ่ยืนยง วันนึ่งเฮาคงต้องพรากจากกั๋น จุ่งมีศรัทธาอย่าชะล่าใจ๋ เพียรสร้างบุญไว้เป๋นหลักประกั๋น เถิงคราวดับจิต ชีวิตแปรผัน ได้ขึ้นสวรรค์เป๋นเทพเทวา เสวยความสุข ทุกวันเวลา อยู่กับชาวฟ้าสุดแสนสบาย ทำกรรมชั่วช้า เถิงคราววัวตั๋วต๋าย ไปสู่อบาย ทนตุ๊กข์ทรมาน จุ่งอย่าประมาท อย่าขาดพิจารณ์ ฮู้จักกึ๊ดอ่าน หื้อหันโต้ษคุณ อันนี้เป๋นต้น และแหมอย่างนึ่งเปิ้นบอกว่า สะสมบุญ บุญก็หื้อใจ๋เป๋นสุข สะสมบาป บาปหื้อตุ๊กข์ ปลูกเศร้าหมอง สะสมดีผลก็มีดีคุ้มครอง สะสมชั่วชีวิตต้องหม่นหมองเอย อย่าดูถูกเวรกรรมว่าทำน้อย จักบ่ต้อยตามต้องสนองผล แม้ตุ่มน้ำเปิดหงายฮับสายชน ย่อมเปี่ยมล้นด้วยอุทกตี้ตกลง อันนักปราชญ์สะสมบ่มบุญบ่อย เตื้อละน้อย เตื้อละน้อย ทำไปบ่หื้อไหลหลง ย่อมเต๋มด้วยบุญนั้นเป๋นมั่นคง บุญจักส่งพบสุข ป๊นตุ๊กข์เอย หมั่นทำตานคือบันไดไปสวรรค์ จักสุขสันต์สวยดีต้องมีศีล จะสุขใจ๋ภาวนาเป๋นอาจิณ ลดละสิ้นเพ่งไปจะได้ฌาน ขั้นต่อไปจิตใจ๋จักหยุดนิ่ง บ่ไหวติงแน่วแน่จักแผ่ประสาน วิปัสสนาลดตัณหาอุปาทาน ปลงสังขารยึด บ่ยึดติดไปนิพพาน อันนี้เป๋นต้น ซึ่งว่าเป๋นสัจธรรมตี้บัณฑิตชน คนผู้ฮู้ ต้านกล่าวไว้ ค่อนใก้เอามาสาธก หื้อเป๋นนิทัศนะอุทาหรณ์กับบรรดาญาติโยมสาธุชน ตี้ฟังแล้วนำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาด เฮาอยู่ในสังคมแห่งก๋านอยู่ร่วม บางเตื้อบางครั้งบางจังหวะบางเวลา เฮาเกิดมาแล้วหนีบ่ป๊น เกิดมาเบื้องต้น แปรปรวนท่ามกลาง ล่มสลายหรือมลายสิ้นในที่สุด เปิ้นจึงบอกว่า หนีบ่ป๊นนะ หนีบ่ป๊นหยังพ่อง ว่าสัตว์ในโลก๋าเกิดมาบ่แคล้ว สังขารแก่แล้วมันตึงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋ เนื้อตั๋วคิงใบ ผ่อไหนเหี่ยวด้าน จักเยียะก๋านหยัง ก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดตั๋วฟางต๋า สมองสั่งจ๊า สันเตื้อเหมือนบ้าปาลา เอาของไว้ปู๊น จ๋นเตียวเซาะหา ว่าเมื่อตะวา เอามาไว้นี่ มนุษย์คนเฮาเป๋นเอาอย่างอี้ จรามีมาจวบพบ 40 ลืมหน้า 50 ไขว้คบ ทบบวกเข้าหลงลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึ่งนึ่งนังเป๋นไปอย่างอี้ อนิจจกรรมนำมาก้อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงใจ๋บนก๊างเจื้อกห้อย ถูกแดดถูกลม ลมปั๊ด ถูกแดดถูกฝน ลมปั๊ดเตื้อน้อย ปุดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลาย ภัยเพียธิภัพ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจักเยียวยาแลไท้ ปางเมื่อเป๋นคน ทำบุญเข้าไว้ ก็เพื่อจะได้ผลดี หื้อจิตใจ๋นั้นสดใสผ่องสี ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เถิงตั๋วเฮาต๋ายมลายม้วยม้าง ยังมีสิ่งอั้นความดี เหลือฝากเอาไว้ในโลกโลกี ว่าเฮายังมีดีไว้อวดอ้าง จักไปสวรรค์ก็ควรสรรสร้าง หนตางไปบนจั๊นฟ้า ฟั่งทำความดีอย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มสาวคิงเลาได้พร้อม ขอโต้ษเอาอาไหว้สานอบน้อม ขอป๋งข้าวก้อมซอใย ตี้อู้เอาไว้หลอนบ่ถูกใจ๋ จักขออภัย หอมยับเสียเต้าอี้ก่อนแลนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลายตี้ฟังอยู่ตางบ้าน เป๋นจาใดพ่อง โทรศัพท์ทักทายกั๋นเข้ามาได้เน่อ 0615476539 ตางเจียงใหม่เป๋นจาใดพ่อง ฝนตกก่อจ๊า อะหยังก่อจ๊า ตังนี้ตังนั้นก็ถือว่าเป๋นอาหารใจ๋สำหรับทุกคนเน่อ ตี้ได้ยินได้ฟังรายก๋านนี้ 84,000 พระธรรมขันธ์ ฟังแล้วเป๋นอาหารใจ๋กับทุกคนในก๋านดำเนินชีวิต ค่ำวันนี้เป๋นค่ำของวันจันทร์ตี้ 2 เดือนพฤษภา เดือนใหม่ ตังนี้ตังนั้นก็ถือว่าบางสิ่งบางประก๋าน บางของดีก็ฮักษาเอาไว้ ของบ่ดีก็ป่อยปละละเลยไปได้ เปิ้นว่าของดีใก้ตั๋ว ไปหนีขว้างละ รังเกียจขี้จ๊ะ จักเอาใจ๋ไก๋ ของดีมีแล้ว เพริศแพร้วผ่องใส แล้วเป๋นจาใดบ่ใค่ผ่อยื้อ ชอบของแต่งปลอม ย้อมแมวมาหื้อ อู้อวดเล่าลือหยิบยก เปิ้นหันเป๋นป๋า ตั๋วหันเป๋นนก บ่หันก้าหันคนเคียง แม้เขาดูน้อย ต่ำต้อยจื้อเสียง ลองเอามาเรียง วงกลมผ่อได้ ดูก้าของคนเหตุผลนั้นไส้ หื้อดูแผวในแก่นแต๊ ผ่อแค่รูปสวย ผสมรวยเรี่ยมแร้ จิ่งปาเฮาแย่เนินนาย คนอยู่ใก้นั้น มีมันแน่มันบ่เสียหาย ยกย่องเป๋นนาย เพราะใจ๋เปิ้นกว้าง ลืมคนใก้ตั๋ว ตี้อยู่แมะข้าง ทิ้งว่างเลื่อมเลือนขว้างละ อ้าว เจริญปอนแม่จันเพ็ญสารภีเนาะ แม่จันเพ็ญสารภี เจ้า ไหว้สาเจ้า วันนี้ฝนบ่ตกเจ้า ตกแต่คืนละ วันนี้ตางเพ่มีสองยกสามยกวันนี้นะ อ๋อ วันนี้บ่ตกเจ้า ตะคืนนี่หนักเหมือนกั๋นเน่อ ตะคืนก็บ่หนักเต้าใดอะ ตกก็หลังเตี้ยงละ ตางเพ่ยังแควนน้อยตะคืนนะ อ๋อ เจ้า น้ำเลอะเลิ่นเหมือนกั๋นนะ เออ เย็นดีเนาะ เจ้า เจ้า ก๋ำลังใจ๋เน่อ เจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋นเจ้า เจริญปอน แม่จันเพ็ญสารภี 0615476539 เน่อ จะปะทุกข์ยากตี้ลูน คนใก้ตั๋วนั้น ยายพรร้องวัวแดงเนาะ เจริญปอน ยายพรร้องวัวแดง ฟังชัดเจนดีเนาะ โอ้ ตางเพ่ฝนตกสองยกสามยกละ ตะคืนเนาะ มันยังมาไก๋แต๊ ฟ้าเดียวกั๋นยังว่าบ่เหมือนกั๋นแต๊ โอ้ มีอะหมอ โอ้ โอ้ ยังมา ต๋ายกั๋นเรื่อยๆ แต๊ คนเกิดบ่มี มีแต่คนต๋ายแต๊ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจริญปอน ยายพรร้องวัวแดง ปี้น้องร้องต้นขามโทรมาใหม่เน่อ 0615476539 ปี้น้องตางบ้านร้องต้นขาม เจริญปอน กราบนมัสการเจ้าต้าน ชัดเจนดีเนาะตางปู๊น ชัดเจนดีเจ้า ฝนตกตะวันเน่อ มัน บ่ได้ฟังต้านหลายวันละ ติดงานขาวดำของลุง โอ้ มันอยู่คนนึ่ง มื้อนึ่งคนนึ่งเสีย มื้อนึ่งคนนึ่งเสียแต๊ เจ้า เรียบร้อยไปแล้วเนาะ เรียบร้อยแล้ว เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ โมทนา โมทนา อ้าว ปี้น้องบ้านร้องต้นขาม บึดนึ่งลูกบ่าว ลูกบ่าวเนาะ บึดนึ่งคุณลุงแถมเนาะ มันยังว่าแต๊ คืนนี้อาตมาภาพก็ไปร่วมทำบุญ งานทำบุญ ตั้งศพบำเพ็ญกุศลปี้อ้ายเลิน ลุงเลินน่ะเนาะ อายุ 75 เกิด พ.ศ. 2490 วันนี้ซ้ำมาออก 09 อย่า เอ้า เมื่อเจ๊า เมื่อเจ๊าแยง เมื่อแลงยีเนาะ ปี้น้องตังใดตี้มีโจคมีลาภ ก็ขอบุญกุศลเนาะ เป๋นบุญบารมีร่วมกั๋น ปี๋นี้เปิ้นจะเดินทางขึ้น เปิ้นจะเดินขึ้นดอยสุเตพเนาะ อาตมาภาพก็จะเดินขึ้นเหมือนกั๋น วันตี้ 14 เนาะ วันเสาร์ตี้ 14 เดินทางขึ้นประมาณ 4 โมง ใผจะไปก็ไปปะกั๋นปู๊นเนาะ วันตี้ 14 เมื่อคืนนะ 14 เมื่อค่ำ 4 โมงเมื่อแลงก็จะเดินไปเถิงก็จะขึ้นละ 2 โมงป๋ายนี่ก็จะออกจากละปูนไปอะ เดินตั้งแต่คูบาขึ้นไปเกิ่งชั่วโมงจ้างมัน วันตี้ 14 เนาะ ใผจะไปก็ไปปะกั๋นบนดอยปู๊นนะ ไปเถิงก็เดินขึ้นไปเรื่อยๆ 10 กว่าโลเนาะ 11 เถิง 16 กิโลนี่ ไปเถิงบนยอดดอยก็ไปไหว้ไปสา ไปสักการะปู๋จา แล้วก็เดินทางกลับเนี่ย ถือว่าไปทำหน้าที่ ทดสอบสมรรถภาพ วันตี้ 31 พฤษภาเนี่ยก็จะไปอัญเจิญเอาน้ำตี้บนดอยขะม้อเนาะ 1,749 ขั้นนะ 1,749 ขั้น อันนี้ก็ถือว่าเป๋นก๋านทดสอบร่างก๋ายตั๋วเก่าตวยว่าเป๋นจาใดพ่อง ถ้ามีโอกาสไปก็ไปได้ พักผ่อนติดๆ กั๋นสัก 2-3 วันเนาะ นอนแต่หัวค่ำ ตื่นแต่พอดิบพอดีเนาะ ดื่มน้ำเยอะๆ เนี่ย จะได้มีพลังก๋ายในก๋านต่อสู้ปัญหาอุปสรรคด้วยประการทั้งปวง มีโอกาสก็โทรศัพท์กั๋นเข้ามาเนาะ 0615476539 อยู่จุดไหนม่องใดโทรกั๋นเข้ามา ตะกี้ปี้น้องบ้านร่องต้นขามโทรเข้ามาหายไปเนาะเสียงนะ วันนี้ใผมีโจคมีลาภก็ขออนุโมทนาในกุศลเจตนา ในกุศลจริตตี้ต้านตังหลายมีโจคเนาะ เจริญปอนแม่ครู วันนี้โดนสามรอบแล้วนี่ จุ่มเย็นคือป่าซางนี่นะ เขียดอังกฤษอยู่ตังหลังเนี่ย เขียดฝรั่งอะ มันฮ้อง SSSCS เนี่ย นะ SSCS เนี่ยมันฮ้องแขกคือเขียดฝรั่งเหรอ เจ้า โมทนาเน่อ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนจากรายการเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย น้ำธรรมกำสอนตี้เฮาได้ยินได้ฟังประจ๋ำทุกค่ำทุกคืน ถือว่าเป๋นบุญเป๋นวาสนา เป๋นบารมีร่วมกั๋น อาตมาภาพเป๋นสื่อ หื้อญาติโยมสาธุชนได้ยินได้ฟัง ก่อนหลับก่อนนอน จะหลับจะนอนก็ตั้งสัจจะกัลยาณจิต ว่าวันนี้เฮาได้ใส่บาตรวันคล้ายวันสำคัญ วันคล้ายวันเกิดกา วันคล้ายวันเถิงแก่มรณภาพ มรณกรรม อนิจจกรรม มัตตะคือต๋ายกาของคนใดใผผู้นึ่ง ก็ถือว่าเอาบุญกุศลเป๋นปาทะยังข้าวห่อ เป๋นเสบียงต่อมหาเนรปาน ไหว้พระสวดมนต์เรียบร้อย ท่องพุทธมงคลคาถาว่า ก่อนท่านนอนภาวนาสาธุพระ ว่านะมะพะทะก่อนสามหน เป๋นหัวใจ๋นะโมเตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่า เอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนครรภ์ใครไกลที่อยู่ ถึงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิยาย แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายกราลี เสกเจ็ดที ขับไล่ไม่แผ้วพาน พุทธมัง พุทธสังมังคะลังโลเก อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกันอันธพาล เถิงลุกลานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดภยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญปอน อนุโมทนา ไร้ข้าวของสินทรัพย์จน